สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 16 มีนา 69 เนาะพี่น้อง นี่เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ 16 มีนา 69 เนาะครับเนาะ นี่ให้เด่น 9 กับ 0 เนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับข้างบนเด้อพี่น้อง 615 เนาะ ข้างล่างออก 36 ให้ 93 ออก 36 พี่น้องเอ้ย นี่ 9 กับ 6 ก็ตัวเดียวกันเนาะ ถ้าไปเป็นไอ้สายเล่นเนาะพี่น้องเนาะ ก็ถือว่าปังเนาะนี่ แต่ว่าสำหรับมื้อนี้เนาะ ก็ถือว่าหลุดเด้อพี่น้องเด้อนี่ สำหรับแนวทางเนาะ ก็ถือว่าหลุดเนาะครับเนาะ ให้เด่น 9 กับ 0 เนาะ แต่ว่ามันมา 36 แล้วก็ 15 เนาะพี่น้อง มันออกสามตัวเนาะนี่ 99 36 15 นี่ 9 มาอยู่ แต่ว่ามันอยู่ข้างหน้าเนาะ ไปเป็นสายรูดกับพี่น้อง 99 มันอยู่ข้างหน้าเนาะ เข้าไป 9 เนาะพี่น้องเนาะ สำหรับเด่นก็ ถ้าอยู่เมืองลาวนี่ก็สายรูดก็ได้ปังเนาะพี่น้องเนาะ 99 นี่นะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ ของงวดวันที่ มื้อนี้ 17 18 งวดวันที่ 18 มีนาคมเด้อพี่น้องเด้อ วันนี้สำหรับแนวทางเนาะ ลาวพัฒนาเฮางวดวันที่ 18 เด้อพี่น้อง อันนี้คือชุดงบน้อยเนาะ นี่ งบน้อยก็บ่มาเนาะพี่น้องเนาะ นี่ สำหรับแนวทางเนาะ งบน้อยก็บ่เข้านะครับเนาะ นี่ ให้ลาวไปออกไทยเนาะพี่น้อง 90 ให้ลาวไปออกไทยเนาะครับเนาะ นี่ นะ แต่ว่าในบ้านเขียวก็ปังเด้อพี่น้องเด้อ สำหรับเมื่อคืนนี่ก็ถือว่าปังเนาะ บ้านเขียวเฮาก็เนาะพี่น้องเนาะ เพราะว่าลงสายด่วนเนาะพี่น้อง งวดวันที่ 18 มีนาเนาะ 69 ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวก็ลงให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง ก็บ่มีไผฮู้ดอกว่ามันสิออกตัวใดเนาะพี่น้องเนาะ เฮาก็บ่ฮู้ดอกว่ามันสิมาตัวใดเนาะพี่น้อง เฮาก็เฮ็ดตามสูตรเฮาเนาะพี่น้อง สูตรมันเดินดีเฮาก็เฮ็ด ถ้าสูตรมันเดินได้บ่เดินเฮาก็หยุดเนาะพี่น้องเนาะ เอาเบิ่งนำกันเนาะ สิได้เด่นตัวใดสำหรับงวดนี้ 99 36 15 18 21 27 28 28 33 0 สำหรับเด่นเนาะ ก็ยังได้เด่น 6 กับ 7 ทั้งสองสูตรชนกันเด้อพี่น้องเด้อ สำหรับตัวเด่นนี่เนาะ เด่น 6 กับ 7 เด้อครับเด้อ เพราะว่าสองสูตรชนกันเนาะพี่น้องเนาะ นี่ สำหรับเด่นเฮานี่สองสูตรชนกันเลยพี่น้องนี่ สำหรับเด่น 6 กับ 7 นี่เนาะ สองสูตรชนกันพี่น้อง 8 6 2 0 อันนี้มาจับคู่นำกันเนาะพี่น้องเนาะ สำหรับชุดจับคู่เฮาก็สิจับใส่กับชุดมื้อนี้ก็ มันก็ 36 ก็ออกไปแล้วเนาะพี่น้อง ถ้า 6 มาเนาะพี่น้องเนาะ ก็สิมีอยู่ 789 673 62 63 64 ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ถ้า 7 มา 72 73 74 78 นี่เด้อพี่น้อง สำหรับแนวทางเฮาเนาะ นี่ก็ได้อยู่แปดคู่เนาะครับเนาะ สำหรับตัวกันเด้อพี่น้อง ตัวกันก็คือ 69 79 เนาะครับเนาะ ส่วนไผบ่อยากพลาดแนวทางดีๆ ก็สามารถเข้าบ้านเขียวได้เด้อพี่น้องเด้อ บ้านเขียวบ่าวก็สิให้อีกสูตรหนึ่งเนาะพี่น้องเนาะ คนละสูตรกับบ้านแดงเด้อพี่น้องเด้อ สำหรับบ้านเขียวเนาะ คนละสูตรกันเนาะครับเนาะ บ้านเขียวก็สิให้แค่แปดคู่ หรือว่ามันก็แล้วแต่เป็นบางมื้อเนาะพี่น้องเนาะ บางมื้อก็ได้สี่หาง บางมื้อก็ได้แปดหางเนาะ สำหรับในบ้านเขียวเนาะ มันก็แล้วแต่จังหวะเนาะพี่น้องเนาะ สำหรับแนวทางเฮานะ สำหรับแนวทางมื้อนี้เนาะ สำหรับคลิปนี้บ่าวก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ สบายดีครับ